You are watching IPT News, a link between media, communicator, and the viewer. Today, Rachakunda Commissioner Mahesh Bhagwat visited Inamgura at Abdulpur Med to see the road damaged and the black spot due to increasing rain. He also discussed on how to work on repairing road work with EENH 65 for free flow of traffic in Vijayawada Highway. He instructed to arrange barricades on both sides of waterlogging place and at damaged roads. In addition, he mentioned to arrange tents for the staff. Let's have a look. ఉదయం దాకా ఈ భారీ వర్షం వల్ల కొన్ని ప్లేసెస్లో లో లయింగ్ ఏరియా స్పెషల్లీ అక్కడ ఉన్న జనాల్ని మనము వేరే ఏరియాకి షిఫ్ట్ చేయడం జరిగింది. తర్వాత కొన్ని ప్లేసెస్లో ట్రాఫిక్ కూడా చాలా అది ప్రాబ్లం అయింది. విజయవాడ హైవే ఇప్పుడు క్లియర్ అయింది. ఇప్పుడు పోస్ట్ అది హైదరాబాద్ టు విజయవాడ, విజయవాడ టు హైదరాబాద్ ఇప్పుడు ట్రాఫిక్ అది ఫ్రీగా ఉంది. అటు మధ్యాహ్నం దాకా అది ప్రాబ్లం అది. తర్వాత ఈ వరంగల్ రూట్లో కూడా నల్ల చెరువు అక్కడ నీళ్ళు వల్ల కాబట్టి మనము ట్రాఫిక్ అక్కడ డైవర్ట్ చేయడం జరిగింది. అది కూడా రేపు ఇక్కడ ఈరోజు ఇక్కడ మన గట్కేసర్ పోలీస్ స్టేషన్ దగ్గర ఉన్న ఒక కల్వర్ట్ అది సడన్గా అది వాష్అవుట్ అయింది పార్ట్. దానివల్ల ఈ పాత రోడ్ ఏముంది అది గట్కేసర్ టు వరంగల్ రూట్ కనెక్ట్ అవుతుంది. ఆ రూట్ ఇప్పుడు అది బంద్ అయింది. సో ఇలాంటి ప్రాబ్లమ్స్ అది కొన్ని ప్లేసెస్లో ఉన్నాయి. సో మనకు ఉన్న సమాచారం ప్రకారంగా మళ్ళా ఈరోజు రేపు 16 తారీఖు దాకా ఈ వర్షాలు ఉండొచ్చు అని మా కమిషనరేట్ తరఫున ప్రజలకి విజ్ఞప్తి. దయచేసి ఈ సేఫ్ ఏరియాలో ఉండాలి. ఎక్కడ అది ఇంట్లో నీళ్ళు వస్తున్నాయి, మునిగిపోతున్నారు, అలాంటి ప్లేసెస్లో రాత్రి మీరు పడుకోవద్దు స్పెషలీ. తర్వాత ఎక్కడ కూడా ఈ కలువట్లో నీళ్ళు ఉన్నప్పుడు నడిచి కానీ వెహికల్లో కానీ అలాంటి యాక్షన్ అది ఈ వద్దు. అది ఈ మనము మన జీవితం చాలా చాలా ఇంపార్టెంట్. నిన్న కొన్ని చోట్ల ప్రజలు చెప్పినప్పుడు కూడా మాట వినలేదు అని వెళ్ళారు నీళ్ళు. భువనగిరిలో జరిగింది. సో ఒక అబ్బాయికి మన వాళ్ళు సేవ్ చేశారు, ఇంకో వాష్అవుట్ అయినా. సో అలాంటి సంఘటన నిన్న జరిగినాయి. కాబట్టి ప్రజలు కూడా ముందు జాగ్రత్త చర్య పక్క తీసుకోవాలి. ఏమైనా ఎమర్జెన్సీ ఉంటే దయచేసి డయల్ 100కి మీరు ఫోన్ చేయండి. 7 to 8 minutesలో మా సిబ్బంది వచ్చి మీ సమస్య ఏమున్నాయి అది పరిష్కారం చేస్తారు. Thank you for watching IPT News.